যাই, চাকরির আইছে, চাকরি গিয়া গেল, ইন্টারভিউ দিতাম, আগে যাই। ই বেটা কুটা লইয়া কানো যাইন? ও দাদা, ও দাদা, ও দাদা। কে রে বা? কিতা অইছে? ডাকো কি? বুঝলাম না, পাগল অইয়া ছুটিলায়, কুটা লইয়া কানো যাইতা আপনে? যাইতাম অউ সামনে, ইন্টারভিউ, ইন্টারভিউ, অউ চাকরি, চাকরির লাগি। বুঝছো? তুমি কানো যাইতায়? আমিও যাইতাম চাকরির লাগি, তুমিও যে ছুটিলায় কুটা লইয়া, মানুষ যাইন ফাইল লইয়া, ডকুমেন্ট লইয়া, তুমি কুটা লইয়া যারায় কি? আমি তুমার কুচ্ছু বুঝলাম না। বুঝতায় নায়, ইনো চাকরি কুটাত, বুঝছো নি? কুটাত চাকরি। তুমি এটা ইন্টারভিউ দেওয়াত? জি অয়। আমরার চাকরি আরি অউ কুটাত, আর কিছু লাগতো নায়, কুটো অইলে অইবো। আও, যাইতায় নি? চলো, চলো, আও। কে ফোন করলো? উবা রও। আপনে আউক্কা, আমি যাই। যাই নি, উবা। হ্যালো। ও, যাইয়ার, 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 যাইয়ার। আপনে আউক্কা, আমি যাই। হ্যাঁ? আচ্ছা, হ্যাঁ, হ্যাঁ। নমস্কার স্যার। ভিতরে ইন্টারভিউ চলের, একজন একজন করি ডাকিমু। ভিতরে তো আরো মানুষ আছে, লাইনো খাড়াও, বুঝছইন? হে, কুটা লইয়া কে? বেটা ইন্টারভিউ দেওয়াত আর। কুটা লইয়া কিতা ইন্টারভিউ? কি জানু, আমি জানি না, আমি জিকার করছলাম, বেটায় কইছে ইন্টারভিউ দেওয়াত আর। এ আল্লাহ, মনে অয় দেরি অইগেছে, মনে অয় দেরি অইগেছে, মনে অয় দেরি অইগেছে। আইছো নি, আইছো নি? এ বাবা, কই যাইতা? কই যাইতা নব? না স্যার। কই যাইতা? Interview, interview. লাঠি ছাড়া যার ইন্টারভিউ নি? ও, ইন্টারভিউ। না, না, লাঠি ছাড়া ইন্টারভিউ অইতো না। তে কিতা করছেন আপনি? তে কুটা দি কিতা চাকরি? দেখো না, বেড়াইছেন ফাইল লইয়া। তুমার কুমি লইয়া, কুটা লইয়া, কুটা দি কিতা চাকরি ইতা? আমার চাকরি কুটাত। ইতা কুটা দি কিতা চাকরি দেওয়া লাগবো। না, যাইতা পারতা না, অনো উবাও। হ্যাঁ? অনো উবাও, যাইতা পারতা না, অনো উবাও। আমার কুটা চাকরি দেওয়া লাগবো। যাইতা পারতা না, অনো উবাও। তুমি ফাইল আনো কিতা? মানষে চাকরি যাইতে সময় ফাইল আনো। বুঝছো নি? ডকুমেন্টস এগুলো তা লইয়া। ও তোমার কুটা বলতা? কুটাত কিতা আর তোমার ডকুমেন্ট? কি? কুটা আমার কুটা, এগু আমার দাদা দিয়া গেছইন। না, ইতা অইতো না, অনো উবাও, অনো উবাও, কুটা দেওয়া লাগবো। না, অনো উবাও, অনো উবাও। কুটা চাকরি দেওয়া লাগবো। আমার চাকরি যাইবো, অনো উবাও, হ্যাঁ? অনো উবাও, আমার চাকরি যাইবো, হ্যাঁ? অনো উবাও, অনো উবাও। চাকরি দেওয়া লাগবো কুটার। না, না, অনো উবাও, অনো উবাও। চাকরি অইতো আমার। অনো দম লও, অনো দম লও। হ্যাঁ? আমি অনো দম লও, আমি স্যাররে গিয়া কই। যাও, গিয়া হুনো। তোমার স্যাররে গিয়া কইও। কুটা লইয়া আইছি। কুটা চাকরি দেওয়া লাগবো। অনো উবাও, আমি যাই আর গিয়া কইয়া। অনো উবাও, ঢুকিও না, বুঝছো নি? অনো উবাও। চাকরি তোমার দেওয়া লাগবো। অনো উবাও, অনো উবাও। ও স্যার, কুটা দিলাম। ও স্যার, স্যার, কান্দাই মানুষ এগু আইছে কুটা লইয়া, কয় ইন্টারভিউ দিত। তোরা বারাক্কা আপনে। কি মাত না তো, কুটা দি আবার কিতা চাকরি? চাকরি তো পাইতো মানষে তার যোগ্যতায় আর তার ডকুমেন্টে। কুটা দি কিতা চাকরি আবার? চলো, আমি মানুষ এগুরে সামালতাম পারি না। কুটা লইয়া আইছে, আমার জবরদস্তি করে গেটর ভিতরে দিতে। আমি কইছি, আমি স্যাররে লইয়া আইয়ার। ও আমি গেটর ভিতরে ঢুকছি, বুঝছো নি? আও, তুমি আমার লগে আও। চলো। ও দেখো স্যার, ও দেখো, কুটা হারাই রাখিছে, ও দেখো। ঠেলা মারি বাইর করে দাও। ও দেখো, কুটা হারাই রাখিছে, ও দেখো। আইন স্যার, আইন স্যার। যাও, যাও sir. Sir, sir আইছইন নি? স্যার আইছইন, স্যার আইছইন, স্যাররে আনছি আমি, আনছি আমি গিয়া। দিতে আমার অনো উবাও, তুমি অনো উবাও, অনো উবাও, স্যার আইছইন না, বও। বেটা, স্যার করো কি? অনো উবাও। কিতা রে বা, কে তুমি? কুটা লইয়া কেনে? স্যার, নমস্কার, স্যার, নমস্কার, নমস্কার। নমস্কার, নমস্কার। কিতা রে বা, কুটা কেনে? কুটা লইয়া কেনে চাকরি দেবার আইতে লাগে নি? কুটা কেনে? স্যার, ও তো আমার চাকরি স্যার, কুটা, দেখইন না স্যার। স্যার, কুটা ভালা আছে স্যার। কুটাটা সরো। কি মানুষ স্যার? কুটাটা সরো, দেখো। দেখইন স্যার, আপনার যে হুঙ্কারে বহুত বেসরা করের। চাকরি পাইতাম কুটা। কুটা রাখো, কুটা রাখো, কুটা রাখো, কুটাটা রাখো। তুমি কুটা লইয়া কিতা চাকরি তোমার? স্যারর কত লাগবো কুটা এগু? অত লম্বা কুটা। তাও করে দিতো, কুটা উতো। চাকরি কুটা দেওয়া লাগবো। কুটা দি কিতা চাকরি, তুমি ডকুমেন্ট আনো কি দাও? কুটাত কিতা চাকরি তোমার? স্যার, দেখো, বাদে কিন্তু বেতন তো ওরা বেড়াত। আমার চাকরি তেলো কুটা। দাঁড়াও, দাঁড়াও। একটু সরো চাই তুমি। আই স্যার, ওদিকে। কিতা আপনার সমস্যা কিতা? ও তো স্যার, কুটা। কুটা কেনে আপনারা তো? আপনে চাকরির আপনে যোগ্যতা দিয়া, ডকুমেন্ট দিয়া, আপনে যদি ইন্টারভিউত আইন, ওগুলা জিনিস দিতা, কুটা কেনে? না স্যার, আমার তো কুটা। স্যার, শুনো। শুনো স্যার, ইগু আমার দাদায় থইয়া গেছইন। আমার বাপে অগুদি চাকরি পাইছইন, আমি পাইতাম, আমার ফুয়ায় পাইতো, আমার নাতিয়ে পাইতো, আমার ফন্দিয়ে পাইতো। প্রত্যেকে তো স্যার, দেখইন, স্যার দেখইন, খুব লম্বা কুটা, দেখইন, দেখইন, দেখইন স্যার, দেখইন। দেখছইন স্যার? আরে, অত লম্বা কুটা দি কিতা অইতো? আপনে আপনার ডকুমেন্ট যোগ্যতা দি ও স্যার, চাকরি শুনুন স্যার, চাকরি আমার কুটাত। স্যার, ইগু লম্বা কিতা জানইন? হ্যাঁ। ইগু তো আমার 14 সিঁড়ি বাইয়া যাইতো। ইগু পাইলায় কই তুমি? কুটা পাইলায় কই? হ্যাঁ? আপনে অফিসার নয়া অইছইন নি? জানইন না? আমার দাদায় দেশ স্বাধীন করিয়া গেছলা 5 লাখ কুটা। আর দিয়া গেছইন অখন আমার। দাদায় দিয়া গেছইন। আর অখন ইগুদি আমার বাপেও অগুদি চাকরি পাইছইন, অগুর ফায়দা পাইছইন। আমিও পাইতাম, আমার ফুয়ায় পাইতো, নাতি ফন্তি সারা পাইতা স্যার। কুটা চাকরি স্যার দেখইন স্যার, কুটা ঠিক আছে। একটু সরো, সরিয়া দাঁড়াইন। সরিয়া দাঁড়াইন। কুটা সরাইন। আপনে কুটা সরাইন। আপনার ডকুমেন্ট কিতা? ডকুমেন্টগুলা দেইন। হ্যাঁ? কিওর ডকুমেন্ট? আপনার শিক্ষাগত যোগ্যতা কতটুক? কতখান পড়াশোনা করছইন? ওইগুলা ডকুমেন্ট আমারে দেইন। আর ইন্টারভিউ ঢুকবা। ই কুটা কাটা লইয়া ইন্টারভিউ ইখানো অইতো না। কুটা উটা নেইন, লইয়া যাইন চাইন। আপনার শিক্ষাগত যোগ্যতা লইয়া আইন। কিতা মাতইন? তে সব আমার কুটাত, সব কুটাত স্যার। আমার শিক্ষাগত জানইন নি? জানইন নি আমার শিক্ষাগতখান? আমি তিনবারে মেট্রিক পাস করছি, দুইবার ফেল মারছি, 3 নম্বর বার মাস্টরে ঠেলা মারি পাস করি দিলাইছে। আমি মেট্রিক পাস। আমার যোগ্যতা, আমার ডিগ্রি সব কুটাত। অনুভব, তোমার যোগ্যতা। স্যার, হ্যাঁ? কি জাত মানুষ? ইটা কিতা মাতইন? আপনি দেখুন। সকাল থাকি মানষর ইন্টারভিউ লইতরা। আস্তা বড় বড় মানুষ। আমার কুটা ইন্টারভিউ কেউ লইন না। আমার জানইন না? দম লইন না, না দম লইন না। জানইন না আমি কুটা? আমার কুটা জানইন না নি আপনে? ইখানো চাকরি ওরকম মানষরে দেওয়ার, ইঞ্জিনিয়ারিং লাইনে যারা পড়াশোনা করছে, বিল্ডিং বনতো, কনস্ট্রাকশনো যারা, মানে আপনার বিল্ডার যারা আছে, কনস্ট্রাকশন যারা করতে পারবো, ড্রয়িং করতো, ওরকম মানুষ। আপনে তিনবারে কইরা, নিজে কইরা মেট্রিক পাস করছইন, আপনে বুঝবা নি একটা বিল্ডিং বানাইতে কতগুলা রড, কতগুলা সিমেন্ট, কয় ফুট কয় ফুট গ্যাপ দিতে লাগবো, আপনে কইতে পারবা? আপনে শুনইন, ইখানো যারারে চাকরিত অ্যাপয়েন্টমেন্ট দেওয়া অইতো, তারা বড় বড় বিল্ডিং, বড় বড় ব্রিজ, যেগুলা সরকারি বড় বড় প্রজেক্ট যেগুলা, ওগুলা আচ্ছা, শুনুন। নিযুক্তি পাইতো, ওগুলার দেখভাল করতো। আপনে কিতা বুঝবা? তিনবারে, আপনে নিজে কইরা তিনবারে মেট্রিক পাস তো করতো। কিতা অইছে? আমার কুটা আছে, কুটা আছে, আমার কুটা। যাইন, যাইন, কুটা কাটা লইয়া সরো। না, না, চাকরি দেওয়া লাগবো, কুটা আমার। সরো, কুটা চাকরি পাওয়া লাগবো। স্যারর কথা কুটা লাগে না। হ্যাঁ? ওনা খাড়াও। হ্যাঁ? ওনা খাড়াও। দাদা, আপনে উত্তেজিত অইবা না, শুনইন, আপনারে যদি ই ধরনর কুনু দায়িত্ব দেওয়া অয়, আপনে বুঝতা না, যে বিল্ডিংয়ে, যে ব্রিজে যাইতো 100 বছর, ই ব্রিজে যাইবো 3 বছর, তে দেশ উন্নতি অইবো না অবনতি অইবো? আপনে চাইন নি দেশ বরবাদ অইযিতো? হ্যাঁ, দেখি তো মাতলা। ও দেখইন আপনে, ও মানষর শিক্ষাটা দেখইন, দেখি চাই। ও দেখরা নি? এ বেটায় এদিকে বিএ পাস করিয়া ইঞ্জিনিয়ারিং লাইনে, টেকনিশিয়ান লাইনেও কাম করছে, এ সার্টিফিকেট পাইছে, হ্যাঁ, আরটিআই আন্ডারেও হে ইয়ো আপনার পাস করছে। আপনে তারে চাকরি দিতাম না আপনারে দিতাম চাকরি? কুন চাইন? হে যদি বিল্ডিং বানায়, 100 বছর যাইবো, কারণ হে পড়াশোনা করিয়া জানছে কিরকম কিতা দিতে লাগবো। আর আপনে যদি বানায়, তে 3 বছরও যাইতো না। এখন আপনে কইন, চাকরিটা তানরে দিতাম না আপনারে দিতাম? কারে দিলে দেশর উন্নতি অইবো? ইটা কিতা মাতইন? তারে দিয়া কিলা উন্নতি অইবো? হে বিল্ডিং বানাইবো, যাইবো কি 100 বছর, ভাঙিতো নায়, দেশো লাভ অইবো। আর আমি যদি বিল্ডিং বানাই, 3 বছর ভাঙি যাইবো, ব্রিজ 3 বছর ভাঙি যাইবো, বুঝছো নি? কত ফায়দা দেশর? কিলা ফায়দা অইবো? 100 বছর বা বেশি নি না 3 বছর বেশি? কিলা ফায়দা অইবো? হ্যাঁ, আমি হে বিল্ডিং বানাইবো, রড, সিমেন্ট, ইট, বালি একবার লইবো, আর 100 বছর লওয়া লাগতো নায়। আর আমি যে বিল্ডিং বানাইমু, 3 বছর ভাঙি দিবো, আবার তোমার রড, ই বিল্ডিং বানানি অইবো, ই ব্রিজ বানানি অইবো, আবার রড লইয়া আনা অইবো, বালি লইয়া আনা অইবো, রড আলায় টেকা পাইবো, বালি আলায় পাইবো, সিমেন্ট আলায় পাইবো। ইটা দেশর উন্নতি নায়, উন্নতি আমার চাকরি দিলে অইবো। কত সেল বাড়িবো দেশো। আর চাকরি দেওয়া লাগবো, ইগু দাদা দিয়া গেছে কুটা। বুঝছেন স্যার? চলুন, বিদেশ চলুন। চলুন। একটু সরিয়া বও, একটু সরিয়া বও, সরিয়া বও, ওনা সরিয়া বও। ইটা কিতা, আপনার কুটা কিতা অইন না নাই? ওনা সরিয়া বও। চাকরি দেওয়া কুটা। সরিয়া বও, সরিয়া বও, ওনা সরিয়া বও। হ্যাঁ? সরিয়া বও। ইটা কিতা মাতো? স্যারর কথা লাগবো, ওনা সরিয়া বও। আস্তে আস্তে স্যারর লগে কথা কও, ভদ্র হিসাবে কও। না, না, জি স্যার। অনু বও, অনু বও। না, না, অনু বও। শুনুন, শুনুন, আপনে বুঝুন, আপনে আমার বড় ভাই সমান, আপনে ওটা রাখুন। আপনে কুটা ওটা রাখুন। আচ্ছা, কই? আপনে কুটা ওটা রাখুন। পুলিশ, পুলিশ, কুটা রাখো। রাখো, রাখো, নামা, নিচে রাখো, নিচে রাখো। এই, ইটা কুটা। নিচে রাখো, নিচে রাখো। এই, ইগু দাদা নালি কুটা। নিচে রাখো। দম লো, আমি তুই মারি দিস না। রাখো। ইগু চাকরি পাইতাম কুটা। রাখো। ঠিক আছে, আপনার দাদায় কুটা রাখিয়া গেছে। ইগু দাদা ঠিক আছে, ঠিক আছে, ইটা ঠিক আছে। শুনো, আবার কই, দাদা কইছে তুই আছিস তো। আমার বাপে নিছইন, আমি কইলাম আনি, আমি আমার ফুয়া, নাতি, ফন্তি, সবটি, সারাই আমার কুটা যাইতো। সব ঠিক আছে আপনার, এরপরেও আপনে একটা জিনিস বুঝুন। শুনো, জানাইবো, ই কুটারি দেশ স্বাধীন করছে। ঠিক আছে, দেশ স্বাধীন করছইন, আপনারা রক্ত দিছইন, বলিদান করছইন, নিজরে নিজে আত্মত্যাগ দিছইন, সব কিছু ঠিক আছে। এরপরেও শুনুন। তা তুমি আমার কুটা বেচো তো ওটা। না, চাকরি দেয় না আমার, চাকরি দেয় না। কুটা চাকরি দেয় না আমারে। আপনে উত্তেজিত হইবা না। তোমার পুলিশ আমার কুটা। না, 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 খাড়াও। সারা মাঠ শুনো। উত্তেজিত, শুনুন। আপনে পড়াশুনা বালা করি, আপনারাও পাইবা চাকরি, পড়াশুনা করইন, মেধার ভিত্তিতে চাকরি লইন। আপনে বিএ পাস করইন, বিকম করইন, ডিগ্রি লইন, বুঝছইন নি? এরপরে আপনে এন্ট্রেন্স দেইন, আপনে নিজে নিজরে বড় ধরনর অফিসার র‍্যাঙ্কে যাবার চেষ্টা করউক্কা। আপনারা খালি মেট্রিক পাস করিয়া আর কুটা দিয়া চাকরি নিতা, ইটা একটা মানে আপনারার প্রচলন অইগেছে। ওটা আপনে ফাইন, আপনে আরো বেশি পড়াশুনা করইন, কুটা রাখইন, আপনারার কুটা থাকবো। এরপরেও কিন্তু পড়াশুনা বেশি বেশি করইন, বড় বড় ডিগ্রি লইন, BA, BCom, MCom, আপনারা ওগুলা পড়ইন। পড়িয়া চাকরির যোগ্যতা হিসাবে বড় বড় চাকরি, বালা বালা চাকরি আছে। আপনারা খালি মেট্রিক পাস করিয়াও কুটা লইয়া আইলা, খালি কুটা আছে, কুটা আছে, ওখানেও শেষ নি। পড়াশুনা উন্নত অইন, বুঝছইন নি ব্যাপারটা? চাকরি আপনারাও পাইবা, কিন্তু যোগ্যতা হিসাবে পাইবা, খালি কুটার হিসাবে চাকরির আশা করিয়া অইতো না। সরি স্যার, তে তো আমার ভুল অইছে না। আসলে চাকরি পাইতে যোগ্যতার দরকার, মেধার দরকার, মেধার দরকার। পড়াশোনার দরকার, ওলা। আমরা যে বুঝ পাইছি না আসলে, আমি কই, আমার দাদায় তো কুটা থইয়া গেছে, আর তো আমার বাপেও আছলা কুটা দিয়া, মানে আমিও লাগছি কুটা লইয়া। আমার মনে মনে তো আমার নাতি, ফন্তি, ফন্তি, সন্তি সারা কুটা লইয়া গিয়া। আসলে এই কুটায় আমরা বরবাদ করিলাম। কিতা লাগি আমরা কিতাও যাও নি। পুরা পড়াশোনা করি মনে করি তো আমরা কুটা চাকরি পাইলি, আর পড়ি না। এটা ভুল। আর কুটুক না অইলে মনে কয়, আর বেশি পড়লাম, আমার চাকরি লুবি। আমার ভুল অইছে। আপনারা কুটার পিছে না দৌড়াইয়া, পড়ার পিছনে দৌড়াইন। সরি স্যার, আমারে খারাপ পাইবা না, চাকরিটা আমারও বাইরে দিলাম। আর আমার ভুল অইছে। আর আমি লেখাপড়া, আমি তো পারতাম না, শেষ অই গেছে। আমার হুরুতারে আমি লেখাপড়া করাই লই, আমি বড় বড় ডিগ্রি লই, ডিগ্রি লইয়া অত কুটা লইয়া আইলাম। এই সময় তো আমার কুটাও সাহায্য করলো বা পাইলাম। হয়, হয়। যোগ্যতা হিসেবে চাকরি। স্যার, গুসা করবা না। ঠিক আছে, স্যার। বহুত বড় জিনিস, আপনে যে নিজে ওটা বুঝতে পারছইন। ও স্যার। আপনারেও ধন্যবাদ দিয়ার, আপনে যে জিনিসটা বুঝছইন, খুব বালা জিনিস, আপনারেও ধন্যবাদ দিয়ার। এরপর অত লম্বা কুটা কিতার লগে? আর না, এগু লম্বা কিতা জানো নি? জি। এগু যে কইলাম আমার 14 গোষ্ঠী কুটা। আচ্ছা, ঠিক আছে, যাইন, আপনে যাইন। ঠিক আছে। জি, আচ্ছা, জি, আর আচ্ছা। নমস্কার স্যার। নমস্কার। নমস্কার। আর চাকরি আমার বাড়ি দেখো, আর ভিতরে যারা আছইন, ইন্টারভিউ দেখো, আমি না। ঠিক আছে, দেখো। হাছাউ তো, হাছাউ তো আমি খালি কুটা পিছে ঘুরি, আরে। আজকে আমি যদি একটা ইঞ্জিনিয়ার চাকরি পাইলে, তো কথা ভাঙি পড়ছে, বুঝতে পাইতাম না। হ্যাঁ? আমরা খালি কুটার পিছে আছি, শিক্ষার দিকে পিছে নাই। স্যার, আইজ থাকি আমার বাচ্চারে সারা শিক্ষার দিকে করাই লইমু, বড় বড় ডিগ্রি দেবা আইন লইমু। কুটা থাকবো, কুটার লগে থাকবো, কিন্তু কুটার পিছে দৌড়াইতাম নায়। আইগা স্যার। হালা, হায় রে কুটা, কুটা নিয়া বাইর তুই নিয়া। এই যে ভদ্রলোকে যে বুঝছে জিনিসটা, খুব বালা জিনিস বুঝছে। খালি পড়াশোনা না করিয়া সব খালি কুটার পিছনে দৌড়াইরা। ওটার লাগি মানুষটায় বুঝছে, ভাল লাগে। ঠিক আছে না নি? তে আমি ভিতরের ইন্টারভিউ শেষ করি, তুমি পরে আও। ঠিক আছে, আপনে অনো খাড়াও, আমরা ডাক দিমু, বুঝছেন? গেটটা লাগাই দেও। হ্যাঁ, লাগাই।